한동안 조용했던 니콘에서 새로운 카메라 Z9이 발표가 되었습니다. Z9이라고 하기도 하죠. 그럼 어떤 기능이 있는지 같이 확인해 볼까 합니다. 그럼 스펙부터 보면요, 적층형 CMOS 센서와 엑스피드 7의 고속 프로세서를 통해서 빠른 정보 처리를 할 수 있게 되었고요. 그만큼 연사로 찍을 때에도 정확한 오토포커스를 자랑하는데요. 그것을 가능케 한 기술 중에 하나가 Z9에서는 렌즈가 매 프레임마다 피사체와의 그 거리를 재고요, 오토포커스를 잡는다고 합니다. 그리고 오토포커스 자체가 전보다 약 한 5배 정도 더 증가한 493포인트로요 45.7메가픽셀과 8K로는 30프레임, 그 다음에 4K로는 120프레임 10비트 촬영과, 그리고 적층형 CMOS 센서를 탑재했기 때문에 Z7-2보다 약 한 12배 정도 빠른 읽기 속도로 롤링 셔터를 최소한으로 억제하고 기계식 셔터가 필요 없는 구조를 만들어냈습니다. 요즘 기계식 셔터가 조금씩 없어지는 움직임이 보이고 있기는 한데요, 얼마 후면은 전자식이 아마 스탠다드가 되지 않을까라는 생각을 합니다. 영상에서 사진으로 뺄 때는요, 최대 33메가픽셀 그 다음에 8메가픽셀의 사진을 추출할 수가 있고요, 소니 알파1과 같이 무음 모드가 들어가 있습니다. 운동 사진을 찍을 때 셔터 소리가 엄청나게 들려서 뭔가 있어 보이는 듯한 느낌, 그런 경험을 해보신 적이 있을 거예요. 그런데 운동과 상황에 따라서 이 셔터 소리가 나면 안 될 때가 있습니다. 그럴 때에도 전혀 문제없이 사용이 가능하다는 거죠. ISO도 64부터 25600인데요 어두운 밤하늘을 찍거나 사물을 찍을 때에도 노이즈를 효과적으로 줄일 수 있다고 합니다. 세계 최초로 리얼 라이브 뷰파인더를 탑재하였고요, 8K 30프레임으로 2시간 이상의 그 내부 기록이 가능하다고 합니다. 먼저 제일 강조했던 부분이 니콘의 표현을 빌리면요, 세계 최다 총 9가지 종류의 피사체를 검출할 수 있는 오토포커스라고 이야기를 하였습니다. 사람, 개, 고양이, 새, 자동차, 바이크, 자전거, 기차, 비행기 등의 그 검출이 가능하다는데요. 그뿐 아니라 피사체가 선글라스나 아니면 고글을 착용하고 있어도 그 안에서 눈을 탐지하고 오토포커스를 잡을 수 있다고 합니다. 프로 레벨이나 아마추어 레벨로 충분히 커버할 수 있다고 얘기를 하는데요. 그런데 일단 아마추어 레벨에서 이런 레벨의 카메라를 사용하지는 않을 듯 해요. 완전히 프로용으로 맞춰서 전 나왔다고 생각을 합니다. 이번 새로 20개 종류의 크리에이티브 픽처 컨트롤을 사용해서 여러분이 원하시는 사진이나 동영상을 구성하실 수가 있고요, 영상 재생 시 다이얼로 영상을 볼 때는 2초, 5초, 10초 또는 프레임으로는요 1프레임, 그 다음에 5프레임, 10프레임 단위로 선택할 수가 있고, 일시정지 후에도 이미지를 확대해서 볼 수가 있다고 합니다. 4축 틸트형 모니터로 인해서 위로 아래로 움직이고, 특히 세로로 찍을 때는 메뉴나 정보 표시도 세로로 나오기 때문에 다양한 각도로 사진을 찍을 때 참 도움이 되지 않을까 생각되는 바디이기도 하고요. 바디 자체는요 D6보다 약 한 20% 정도 작아졌지만 그 안에 더 많은 기능과 카메라 버튼 레이아웃은 작업의 효율성을 생각해서 재생, 확대, 축소 버튼은 오른쪽 엄지손가락으로 빠르게 조작할 수 있는 곳에 있습니다. 카메라 앞면에는요 FC 버튼에 3가지가 있는데요, 커스터마이징이 가능하고요, 만약에 손이 작으신 분들은 그 버튼을 누르는 거 좀 힘들지 않을까 생각은 되지만 익숙해지거나 기존 D6 유저에게는 작아진 바디에 같은 기능이 있으니까 효율성 자체는 엄청나게 올라가지 않을까 생각이 됩니다. 그런데 뒷부분 스크린 밑에 버튼이 3가지가 있는데요, 이 부분은 커스터마이징이 가능한지 모르겠는데 소니 카메라 버튼은 기본적으로 다 커스터마이징이 되잖아요. 니콘에서는 이 정도 가능해진다고 하면은 그 이상으로 유저 프렌들리가 되지 않을까 또한 생각을 할 수가 있고요. 여기서 더 마음에 들었던 것은 버튼이 백라이트가 된다는 건데요, 이거는 어두운 곳에서 찍을 때 정말로 유용하게 사용이 됩니다. 사진을 찍다 보면요, 일반적으로 앞에서 찍는 것도 있지만은 망원을 달고 스테이지 뒤에서 어두운 곳에서 찍을 때가 생각보다 많이 있는데, 물론 감각으로 알지만 그래도 불이 들어오면 그만큼 더 빨리 어디에 뭐가 있는지 알기에 편해진 거죠. 거기서 끝나는 것이 아니라 웸 디스플레이 라이트도 어둠 속에서 눈이 부담이 가지 않는 색깔로 메뉴를 볼 수 있게 되었습니다. 바디가 그만큼 크기 때문에 손떨림이 중요하게 되는데요, 6단 손떨림 보정 효과로 망원 촬영이나 저속 셔터 스피드 촬영에도 효과적으로 찍을 수 있는 바디라고 합니다. 근데 무게로만 봤을 때는 바디만 1.1kg로 다른 소니
A1의 737g, 캐논의 R3 822g과 비교했을 때 물론 A1이랑은 일단은 세로 그립이 없기 때문에 비교를 못한다 해도 캐논 R3보다 약 한 300g 정도 무거워집니다. 소니랑 캐논은요 더더욱 가벼운데 프로 레벨의 카메라를 만들려고 하는 듯 한데요. 니콘은 D6에 비해서 작아졌다고는 하지만 조금 더 가볍게 갈 수 있지 않았을까라는 생각을 하고요. 메모리 카드는 8K 동영상에 적합한 CF 익스프레스 타입 B로 용량이 큰 데이터 처리와 빠른 전송을 할 수 있게 되었습니다. 사이드를 보게 되면요 풀사이즈 HDMI와 인터넷 포트가 있는데요. 외부 기기에는 로 파일 동영상 출력은 되지 않습니다. 녹화 시간은요 8K 30프레임 기준으로 125분 정도 한다고 하고요. 좀 전에 말씀드렸지만은 니콘에서 프로 또는 아마추어라는 이야기를 했어요. 그런데 아마추어한테 CF 익스프레스 타입 B는 조금 과하지 않나. 그 스펙을 봤을 때 이 카메라는 로 파일 중심의 카메라가 아니라 JPEG 쪽에 조금 더 치우친 카메라라고 생각이 되는데요. 그래서 CF 익스프레스 타입 B도 좋은데 SD 카드도 조금 넣어줬었으면 하는 마음은 솔직히 있습니다. 그리고 여기서 좀 그랬던 것이요. 45.7메가픽셀로 20프레임 로 파일로 연속 촬영이 가능하다고 나왔지만은 이것은 전체가 다 그런 것이 아니라 메모리 카드의 조건이 맞으면 최대 그렇게까지 찍을 수 있다라는 이야기 또한 있습니다. 45.7메가픽셀 30프레임은 JPEG으로만 찍을 수가 있고요. 120프레임으로 찍을 때에는 11메가픽셀로 촬영이 되는데 로 파일은 없고 JPEG으로 됩니다. 니콘에 의하면요 스포츠 용도에 맞는 적절한 이미지 크기로 포착이 된다고 했는데요. 물론 생각해보면 스포츠 사진은 엄청나게 크게 프린트하지는 않습니다. 대부분 인터넷 상으로 요즘 많이 사용이 되기 때문에 나쁘지는 않지만 만약에 나는 엄청나게 크게 프린트한다 라고 하면은 조금 부족하다고 생각을 하실 수도 있습니다. 지금 프리오더는 시작이 되었고요. 미국에서는 약 한 5,500불이고 배송 자체는 12월 중순부터 가능하다고 합니다. 여러분은 오늘 이 영상을 보시고 니콘에서 오랜만에 새로 나온 카메라 Z9에 대해서 어떻게 생각을 하시는지 댓글로 남겨주시고요. 만약에 여러분이 니콘 유저라고 하면은 이 카메라를 구매를 하실 것인지 아니면은 다른 카메라를 생각을 하실 것인지 또한 댓글로 남겨주세요. 오늘 영상은 여기까지고요. 영상 시청 감사드리며 더욱더 카메라 정보를 원하신다면 채널 구독과 알림 설정 꼭 눌러주세요. 감사합니다.